হ্যাঁ, ইয়া আল্লাহ, মানষরে একবারে ছাগর বাইচ্চা লাখান লাগে ভাই। হ্যাঁ? কি একটা বিপদ নাই বিপদ, হ্যাঁ? এই যে বিয়া করা করে, বিয়া, এরে বাপ রে বাপ, ইটা একটা বংশগত একটা রোগ অই গেছে। চিন্তা করো, বিয়া করতাম। কি জ্বালা নাই জ্বালা, যন্ত্রণা নাই যন্ত্রণা। ওই, ওই বিল্ডিং কিতা ইয়া তুলিলাও, গাড়ি অখন বিল্ডিং কিতা ইয়া তুলিলাও, হারামি, হারামি অকল। গেট উট ভাঙ্গিলাও। বিয়া, হায় রে বিয়া। সংসার আমার ভাল লাগে না, সংসার বিষের বড়ি। বিয়ার কথা যেগিয়ে কইবো, জানে কো তার গলাত ধরি মারি। সংসার আমার ভাল লাগে না, সংসার বিষের বড়ি। পড়বে, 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 আমি পড়তাম না, তুমি কান্দা যায়, কান্দা যায়, কান্দা যায়, কান্দা যায়। পড়িয়া বেটটালি মরি যাবে, না, বেটটালি মরি যাবে। আমি পড়তাম না, আমি থাকি। আমি যে সারা বাড়ি তুমার তুকাইরাম, সারা ঘর তুকাইরাম, সারা বাড়ি তুকাইরাম, তুমি ইনো কিতা করো? তুই, এই, তুই আমার তুকাস কেনে? তুই তুকাস কেনে? তোর দুই দিন পরে ফুরুত তুই যাইবে গিরে ভাই, যাগি। গিয়া মুক্ত, মুক্ত। অনে গিয়া রই রুজি কর। আমি তো যাইতাম বালা কথা, তুমার যে দিক লাগাই যাইতাম না নি? হ্যাঁ? ওই যে, আমার তো দিক তুই লাগাইবে, ওই যে একটা কুত্তা যে আছিল, আমরা একটা বিলাতি কুত্তা, এগুর গলাতে শুনি, ওলা মোটা মোটা সইন ফিন্দো, ওলা তুই ফিনলে কেনে? এবার ছোট ফিনলে না কেনে তুই? তুই কিতা কুত্তা নি? তুই মানুষ, ছোট ডিজাইনর, ফুলর ডিজাইনর চেইন ফিনতে বে। অইছে রে বাবাই, মুখখান বন্ধ করো। আমি যে কিতার লাগি তুমারে তুকাইরাম, অখান আগে জিকা করো আমারে। তুমারে কুন্তা মাতানি মানে ভুল করা। ওই, ওই, ওই। মইনুদ্দিন, তুই তুকাস কিতার লাগি আমারে? হ্যাঁ? আমার বউয়ে ফোন দিছে লন্ডন থাকি, বুঝছো নি? আমার কাগজপত্র সবতা রেডি গেছে। এখন খালি এমবাসিত পাসপোর্টটা দিলেউ আমার বিষয় অইছে। আলহামদুলিল্লাহ। তুই আলহামদুলিল্লাহ কইছস নি খবর শুনিয়া? কইছি, কইছি। আবার ক, আলহামদুলিল্লাহ ক, আলহামদুলিল্লাহ ক। আলহামদুলিল্লাহ কইছি। ইগু তো খুশির খবর রে ভাই। তে তো জমা দিলে ইতে জিতে কি? ই খুশির খবর, তুই এক কাম করতে, তুই মিষ্টি খাওয়াইতে, সবরে মিষ্টি খাওয়াবে। ওই মিষ্টি খাওয়াইতাম। রসগোল্লা, রসগোল্লা। মিষ্টি খাওয়াইমু আমি সেটা, মিষ্টি সেটা একটু বড় করি খাওয়াইতাম। বড় করি? খাওয়া, খাওয়া, বড় করি খাওয়া, অসুবিধা কিতা? তোরে না করতে কিতা লাগে? এটা খুশির খবর, তুই মিষ্টি তো খাওয়াইতে। খাইবায় তো মিষ্টি। ও, বড় করি। আমি খালি খাওয়াইতাম, সবরে খাওয়াইতাম। আশপাশ মানুষরে খাওয়াইতাম। বড় করি। কত খুশির খবর। ওই, ওই, চাইরাম বড় করি খাওয়াইতাম। ওই, ওই, ওই। আচ্ছা তে, তুমি মিষ্টি খাওয়ানির মত দিলায় না নি? আর তুমারও তো বাবাই বয়স কম অইছে না, আর কতদিন ইলা থাকতায়? কুনতা বুঝলাম না রে মইনুদ্দিন, ই মিষ্টিটা কি বাইপাসে আইয়া তুই ধরে বান্ধি দিয়া আমার বাড়ি দিলে কেনে? আমার বয়সে দিলে কিতা লাগি? কারণটা কিতা? হে? মিষ্টি পর্যন্ত থাক। ও ভাইসাব, বয়সে দিয়াইমু না নি, হে? আমি তুমার হুরু অইয়া 2 বছর আগে বিয়া করছি, না কিতা? মানষে কিতা কয় আমারে, হে? মানষে আমারে জিকা করে, তোর ভাইর কুনু সমস্যা নি, তোর ভাই কইনা পায় না কেনে, তোর ভাইর শারীরিক কুনু সমস্যা নি, বা এই সমস্যা নি, সেই সমস্যা নি। এটা আমি চাইরাম, আমি বিদেশ যাওয়ার আগে তুমার একটা সাইড লাগাই যাইতাম, কি ভাইসাব? তুমি কিতা কও? ও সোনা মাই গো, আমার ভাইয়ে মাতলা গো, যে সুন্দর মাত মাতলা গো। মানুষ মানুষর কথা ধরিয়া পারবে নি? বিভিন্ন মানুষর বিভিন্ন মত, এক এক মানুষর এক এক মত। মানুষ মানুষ দিয়ে তুই কিতা করতে রে? হে? তুই করি লিছত রে ভাই, তুই করি লিছত, তুই চালিয়ে যা, তোর জন্য দম্পতি জীবন তোর সুখকর হোক, শুভকামনা তোর লাগি, বুঝলাম ভাইসাব, তুমি মনে করো তুমার বিয়া আমারে খাওয়াই দিতে, আমারে খাইতে দিতে না। আমি করলে না তুই খাইতে। আমি গেলে কি মনে হয় তুমি খাইতে যাই না? তুই কিতা ও মাত লাগো না, আইজর দিন রে, মইনুদ্দিন রে, আর কুনু মাত আইজর দিন রে ভাই, ও মাত মাত। হিনো গিয়া কিতা করবে? তুই কাম করবি নি? কাম করবো, ঠিক আছে, এখন হুনো। ক্যাসেট ফিডার কি হয় না? তুমি কিন্তু মিষ্টি খাওয়াত রাজি অইছো, মিষ্টি খাওয়ানির সবরে রাজি অইছো। অয়, অয়, অয়। আও খান্তাও করিলাই, করি তুই যে তুমার যে ফ্লাইট অইবো, ফ্লাইট অইবো, ফ্লাইটও খুশি অইয়া লাগে মিষ্টি। ফ্লাইটরটা আর আমার ভাইর বিয়ারটা একলগে খাইলিমু মানে। আমার বড় ভাই, এ ফাও ধরি, জানো নি? বিয়ার কাতারে দি আমারে নিও না। বিয়ার কাতারে দি নিও না। ই রোগ, ই রোগ আমারে দিও না। তুমি ই রোগে বাইর আছে, তুমারে আক্রমণ করি দিছো, বিয়া করি লিছো। ভাই, তুমি সুস্থ থাকো। ই কুন জ্বালার মাঝে ফালাইলায় বা? তুমি কিতা বিয়া করতায় না নি? আমি কইলাম না নি, আমার বিয়ার দরকার নাই, আমি বিয়া করতাম না। তোর বিয়ার দরকার আছে, তুই বিয়া করছস। বস শেষ, অনো চুপ থাক। আমারে কিমান চুপ করাইলায় ভাইসাব? মানষর মুখ কিলাও তুমি বন্ধ করবা, অখন তা কছাইন। মানষর মুখ কিলা বন্ধ করবি? এক মাত নাই, মাতবে নানান, একটু আগে কইলাম না, নানান মানষর নানান মত, নানান কিছু মাত মাতবো। তুই মানষর কাছে দিস না, তুই তোর মতো ইয়ে থাকবি ভাই। ও বা ভাই, খালি মানষর দোষ দিও না। তুমি বিয়া করতায় না কেনে, অখন তা আমারে কছাইন। বিয়া করতাম না, এই, আমি বিয়া করিয়া তোর লাখান রুগী অইতাম চাইরাম না, বুঝছো? তুই যেলা রুগী বনছত, আমি ইলা রুগী অইতাম চাইরাম না। আমার তো কুনু রোগ নাই বা, আমি তো বালা। এরে ভাই, বিয়া অইলো কি এটা বংশগত রোগ রে ভাই, এটা বংশগত রোগ ইগু, ইগু বুঝছ না কেনে? কিলা? ও মাবুদ, পাকিস্তান কিলা? এই, ও দেখ, বিয়া যারা করে, ও দেখিস, বিয়া যারা করে, হে বিয়া করে তো করে, তার বাপেও বিয়া করে। তার বাপর বাপ যে দাদা, দাদাও বিয়া করে। দাদার দাদা যে, দাদার যে বাপ, ফইরদাদা কই, হেও বিয়া করে। দেশ দেখিলা সিঁড়ি বাই, সিঁড়ি বাই, তুইয়া, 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 তুইয়া আইছে। যেগিয়ে ছইবো, বিয়া যেগিয়ে করবো, ও সিঁড়ি, সিঁড়ি বাইয়া হে লামবো। ও যে তুই বিয়া করছস, তো মানে তোর ফুয়ায় বিয়া করবো। বুঝছত নি? আমি বিয়া করতাম নায়, আমার ফুয়াও অইতো নায়, হে বিয়াও করতো নায়। ই কিতা কও ভাইসাব? আমি তো দেখলাম তুমারে বালা ডাক্তর দেখানি লাগবো, হে? তুমার মাথার দোষ অইগেছে। এ মইনুদ্দিন, আমারে ডাক্তর দেখাইতে কিতা? ডাক্তর তুই দেখা। তুই বিয়া করার যে রোগে তোরে ধরছে, অউ রোগ বান্ধি গেছে তোর। তুই ডাক্তর দেখা, আমারে দেখাইতে কিতা রে? ভাইসাব হুনো, বিয়া অইলো গি একটা সামাজিক রীতিনীতি। বিয়া না করলে বংশর ধারা অব্যাহত থাকবো নি, কথা কইছে। ও বাপ রে বাপ, ও তো হেডো ধরিলিছে পয়লা, পয়লা ডাইন সাইড, বাউ সাইডে দি ধরবো তুমার, বাদে ডাইন সাইডে দি ধরবো। বুঝছো নি? অউ রোগে তুমার ধরিলিছে। বিয়া করো কেনে, বিয়া করছো মরছো। আমি বুঝলাম। এখন আব্বারে আর আম্মারে দি তুমারে বালা করি শাসানি লাগবো। ও বালা করি শাসাও, এরে, আব্বা আম্মা তারাও বিয়া করছইন, একে আরজনে বিয়া করছইন, তাইন তাইন অউ রোগর রোগী কিন্তু তাইন তাইন শর্ট খাইছইন, বুঝছো না নি? এ মাত মাত আমারে তাইন বুঝাই নিতে আইছো। মাইক তো মাইক, মাইক, যে নিছা রে বাবা রে। তাইন তাইন। সংসার আমার ভাল লাগে না, সংসার বিষের বড়ি। সংসার জীবন যে করছইন, তাইন খাইছইন বিষের বড়ি। লাগা, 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 কতক্ষণ লাগাইছ? আমি যাই লাগাই। আফা, আসসালামু আলাইকুম। কিতা কররায় আফা? ভালা আছো নি? আমি ভালা আছি গো আফা। অয়, অয়, আমার শরীরও ভালা আছে। ও আফা, ইয়ো, কইছলাম কিতা ইয়ো, কাজলির তো অখন কলেজ উলেজ বন্ধ। তে ফাটাই দেও না আমরার অনো, কয়েকদিন থাকিয়া গিয়া যাউক তো। ই কিতা কও গো আফা? খালার বাড়ি বইনজি আইতো না, সমস্যার কিতা আছে, কও চাই। ও, আচ্ছা, আচ্ছা, তে দিদারে দি ফাটাই দিও আফা। আচ্ছা আফা। তো আফা, ইয়ো অইছে কিতা কইতাম আছলাম, দুলাভাইর অবস্থা কিতা, ভালা নি? ও, না, বাক্কা দিন অইছে ফোন উন দেইন না। তে আচ্ছা আফা, রাখি দেও, ভালা থাকো। ওকে, আসসালামু আলাইকুম। কার লগে মাতলা? আমার বড় আফা। ও আচ্ছা, আচ্ছা, ভালা নি তারা? অয়, ভালা আছে। আচ্ছা, কেন আইবার কথা কও? অউ যেন আমার বইনজি, কাজলি অগু, কইছি ফাটাই দিতা, কলেজ উলেজ বন্ধ, কয়েকদিন ফাঁকাইয়া যাউক দণ্ড। খালার বাসাত আর খালুর বাসাত আইতা, কুনু সমস্যা নাই। তবে একটা সমস্যা আছে, তুমার বড় ফুয়া। হুনো, তুমার বড় ফুয়ার কথা কইয়া লাভ নাই, বুঝছো নি? বাইরা মেহমান আউক, আত্মীয় স্বজন আউক, হে কেউর গালায় কাছায় নাই, হে থাকে 20 আত দূরই, বুঝছো? তার আমল খাইছলত বড় খারাপ। মাইনষে মেহমান এগু আইলে জিগায়, বালা নি মন্দ নি, হে ইতা জিগানিত নাই, হে তার বাবে হে আছে। ইয়াল্লা, তারে দুষ কেনে তে, হে একটু লাজুক, মেয়েলোক দেখিয়া আরলেও দূরই থাকে, লজ্জায় কান্দাত আয় না। বুঝছি, বুঝছি। আর ফুয়ার পাশ টানিও না। তুমার ফুয়া আদিল কিলা কুনু ফুয়া নাই। আরো জগতো ফুয়াইন আছে, বুঝছো নি? অউ যেন আমার হুরু ফুয়ারে বিয়া করাইলাম, আইজ 2 বছর গত অইগেলো, হি? হে তার কত বড়। মাইনষে কিতা কইবো কও চাই, তারে থইয়া যেন হুরুগুরে বিয়া করাইছি, হি? ইয়া আল্লাহ, ইখান আর মাতিয়া লাভ আছে নি? হে বিয়া করতো নায়, তে কিতা করবায়? কত চেষ্টা তো করলাম, হে বিয়া করতো নায়, করতো নায়, করতো নায়। তার বাপের মুড়, হে না ছাড়া অয় করে না। করতো না কেনে? তার কুনুবায় পায় পছন্দ থাকলেও তো আমরারে কইতো, ইটাও তো কয় না। আর পাইতো না, তার পায় পছন্দ। হে যে বেটিন দেখিয়া আরলে 10 আত দূরই থাকে, আবার তার পায় পছন্দ আছে। ইখান বুঝো না? আচ্ছা, অখন হুনো আমি কিতা কই। ও। আলহামদুলিল্লাহ, আল্লাহ নাইলে। কিতা তুকাও ভাই? ও ভাইসাব, কিতা তুকাও? হাতে বেকা মাতো তো, কিতা অইছে? কও না আমারে, না কইলে আমি বুঝমু কিতা? গেলে রে বইন, আবার বেড়াটা লাগাই দিছে। কইলে তো তুই আমারে গালিবে। গালাইতাম না, কও চাইন কিতা? ওই যে দোকানো আইছলাম আমরা, দোকান থনে বারইবার সময় মোবাইল থুই আইছি ফাউরিয়া। তুমারে লইয়া যাইতাম কই, কও চাইন ভাইসাব? যেখানো যাইমু, ওখানো তুমি একটা বেড়া করবায়। কিতা করবায়? কুনু কিচ্ছু না কিচ্ছু ফালাইয়া থুই আইবায়। এখন আবার মোবাইলর লাগি যাইতায়। যাওয়া লাগবো। হুনো, যাওয়ার দরকার নাই। আইছে খালার বাড়িত খাইয়া দাইয়া, তুমি তারপরে একবারে যাইয়া মোবাইল না বে, ইয়াল্লা, আমার কত ইমার্জেন্সি ফোন আইবো, ঠাস করি কি কি ফোন দিলিবো, কত দরকারি। ইটা বুঝতে না রে গো বইন, আমার ওই সিম মধ্যে সোস না, কত নম্বর, আমি কাগজ পর্যন্ত লিখে রাখছি। ও ভাইসাব, কিতা অইলো? আমার বারোটা দেন, আমি যাইগি। আচ্ছা রে ভাই, বাবা, যাইবা না রে ভাই, তুমি গেলে অইতো নায়, আমার মোবাইল ফালাই থুই আইছি রে ভাই, বাইরে আবার যাওয়া লাগবো, আমার দামি মোবাইল রে ভাই। তুমি সব সময় একটা বেড়া লাগাও, অখন আবার যাইতায়, আমার মেজাজটা খারাপ করি। যাইতাম না, আমি খালার বাড়ি যাইতাম, যাইতাম না, যাও তুমি তুমার আচ্ছা, ওই বন্ধু, রাগ করিস না, যা, ওই দেখ, এক, দুই, তিন, চাইর, চাইর তালা খালা। এ ফোর, লিফটো উঠে চাইরো টিপা মারিস, চাইরো ফোরো টিপা মারবি, ফোরো টিপা মারিয়া লামিও, একবারে বাম পাশে, যা। আচ্ছা, কও চাইন, অলা সুন্দর লাগে না, আমি একলা একলা যাইতাম। আইলাম দুই ভাই বইন একলগে যাইতাম, এখন তুমি আস্তা দূরিয়া যাও চাইন, যাও, আমার আর ভালা লাগে না। ভাই, যাই, বেড়াই। তাকে, শোনা, ভাই, যাও। কিছু খাইবে না, আনতাম? জি না, কিছু খাইতাম না, কিছু খাইতাম না। কি এক মুসিবতো পড়লাম। ভাই, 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 ভাই কে? ভাই কে? ভালা আছো নি? কারে জিকাও তুমি? আপনে তেরা ভাই না নি? ও, ও। আমি আপনার খালা ঘরো বইন, কাজলি। ও, কাজলি। তুমি তো দেখরাম বাক্কা বড় অই গেছো। তুমি দেখরায় নি ভাই? তুমি তো মহিলা দেখলে 100 হাত দূরই থাকো। আমরা বড় অইছি না ছোট রইছি, ইটা তো দেখোও না। ও, আমরার বাসাত আইছো, বাগানিত আইছো, বেড়া নি? অয়, অয়। বুঝছি। একলা আইছো নি? না, না, ভাইসাব লগে আছলা। ও। জানো তো, ছোটবেলা থাকি ভাইসাবর একটা মুদ্রা দুষ। কুনানো যাইতে অইলে তাইন একটা না একটা ভুল করিয়াউ আইন। ও, কিতা করছে? মোবাইল, মোবাইল থইয়া আইছইন দোকানো। ওহো। অখন আবার আনাত গেছইন, আমারে কইলা। বরাবর টালর দুষ, তাই নি? আর মাতিও না ভাই। আচ্ছা, যাও, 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 যাও। ও দাদা ভাই, এ? যাইতাম মানে, আমি তো তুমরার বাড়িত যাইরাম। ও, যাওগি, যাও না, আছইন তো, মাইজি আছইন, আব্বা আছইন, আর ইয়ো আছে, মইনুদ্দিন আছে। কুনু সমস্যা নাই, আও, তুমিও যাইবা আমার লগে, তুমি আর আমি গপ করি করি যাইবা। এই! আরে হুনো, তুমি যদি পুরুষ অইতায়, তাইলে হাতে হাত রাখিয়া গেলাম অনে, সইও না, তুমি তুমার যাও। তুমি তো জানো, আমার অন্য তো অন্য ব্যাপার স্যাপার আছে। তেরা ভাই, তুমার অউ ছোটবেলার অভ্যাস যাইতো না। আমি তুমার আপন খালা ঘরো। বুঝছি দেখো, আপন আর ডুপ্লিকেট তো এখান আমি কইছি না। যাওগি, আছইন, তারা আছইন। তুমি আমারে দিয়া গেলে কিতা অইবো তেরা ভাই? তুমি অত আনাইতে পারছো, তো অনো যাইতে পারবা নি গো, বইন, যাওগি। আসলে তেরা ভাই, তুমার জীবনর অভ্যাসটা বদলি না। ও তুমি অলা অভ্যাস না। যাও। আচ্ছা, হুনো চাই, জীবনে কিতা বিয়া শাদী করতায় না? ধুর, ধুর, ধুর। আচ্ছা, যাইরাম, আও। ধুর, সে একটা মনে হয়। তা ফুড়ি দেখ বালা আছে। ও তো ফুড়ি নাই। যা। বসান। ধুর, ধুর, যা। কিতা বেটা, কিতা ঠিক নাই? আমার গো মাই ইবায় থাকি ফোন আর, বুঝছো নি? আমার কাগজপত্র সবতা ওকে অই গেছে। খালি পাসপোর্টটা নিয়া এম্বাসিত দিলেউ আমার ভিসা লাগি যিবো। ইনো বড় ভাইসাবে যেতা মনে কয় তালা তালা লাগাইছইন। আমি গিয়া অতানরে অত সময় তুকাইয়া বার করলাম, বার করিয়া কইলাম, "ভাইসাব, আমি তো যাইতাম গিয়া আলা আলা, তে বিয়াটা একটু শেষ করিলাই না কিতা তুমার?" তাইন উঠিয়া কইন, "ই কিতা মাতস, আমি বিয়া করতাম না, এই না সে, না, না, আমি তা।" তার কথা বাদ দে, তার কথায় অইবো নি, তার কথায় সংসার চলবো, হ্যাঁ? বিয়া বুলে কিতা জানো নি? বংশগত রোগ। তুমার ফুয়া পুরা পাগল অই গেছে, পুরা ডাক্তার নেওয়া লাগবো তুমার ফুয়ারে। আল্লাহ রে ভাই, এর কথা মাতিস না রে ভাই, দেখি দি আল্লায় কিতা করইন। হয়তো আল্লায় এক ব্যবস্থা করবা নি। কিন্তু ফুত, আমরা এক যুক্তি করছি, দেখি আমরার যুক্তি কামো লাগে নি, বুঝছস নি? ও যুক্তি করো, যত তাড়াতাড়ি লাগাইবা, অত তাড়াতাড়ি আমার লাগি ভালা, বুঝছো না? আমার ইবাদি ফোন আর বারবার, আমি যাইতাম, যাইতাম করিয়া। বুঝছি রে বাবা, যাইবায় তো, যাওয়ার সময় আইলে তো যাওয়াগি লাগবো। আচ্ছা রে বা, বিয়া শাদি তো উড়াউড়ি করি অয় না। উড়াউড়ি করি যদি অই যিত, তে তো আর করাইলাম নে। আব্বা, ইতা কিতা মাতে? তাইন বিয়া কররা না গতিকে আমি বিয়া করলাম। আমার বিয়ার অই গেছে 2 বছর, এর মাঝে আমি উড়াউড়ি করলাম নি? ইখান অবশ্য ঠিক কইছস। হে বিয়া করতো নায় দেখিয়া তোরে বিয়া করাইলাম। হে বিয়ার কথা কইলেউ খালি কয় বিয়া বুলি একটা বংশগত রোগ। অখন ক চাই, মাইনষে যে নানানতা মাতের, অখন আমি কিতা করতাম ক চাই? আরে, ইখান কইলে অইবো নি, হি? তুমি কিতা করতায়? আমার মইনুদ্দিনে ঠিক কথা কর, তুমার ফুয়ারে বালা ডাক্তর দেখাও। এখন আমি প্ল্যান করছি, তানরে মাথার ডাক্তর অখন দেখাই, বুঝছইন নি? মাথার ডাক্তর দেখাইলে অবশ্যই ভালা অইবো। আর মইনুদ্দিনে ঠিক কথা কর। আচ্ছা, দেও। ও বেটা ভূত। জি? ও বা, আচ্ছা, কই যাইরায়? একটু বারো যাইতাম, ঘরো তাতে তো ব্যাঙ্গা থাকে, একটু বাতাস উতাস খাইয়ে বা। ও, আচ্ছা, বারে নু বেটি মানুষ আছে। হ্যাঁ? কুনানো? বারে? বারে, বারে গেলে। অয়, অয়। তারা ও রাস্তা, তাহলে আমি ও রাস্তা দিয়ে যাইবো ভাই। ওলা, ওলা করি না আমি। জিকাও, মাইজিরে জিকাও। মাইজিরে জিকানি লাগতো না রে বাবা। মাইজিয়ে জানে। ও, যাই হোক বা। আচ্ছা, তে। ও কোন মাঝানো তো সুন্দর আছে। ও দেখা সৌন্দর্য বাড়াইছে। এই মোবাইল মা তো পড়ে যিবো, পড়ে যিবো। ও বেটা, তুমি সৌন্দর্য বুঝো নি? হ্যাঁ? তুমি যদি সৌন্দর্য বুঝতায়, তে অকলর আগে তো আমার বড় ফুয়ার বউ ঘরো আইলো নি। ছি, ছি। ও দেখো, ও দেখো, মাতেও তো। হুন রে ফুত, তারে ইলাখান অইতো নায়, বুঝছো নি? বাইন মাছ চিনো নি? বাইন মাছরে ছালিনি ধরা লাগে না, ইয়া ফুচুরি যায়। আমি কিতা কই অখন আমার? যাইবার আগে বন্ধু তুমি আমায় বইলা না, প্রেম শিখাইয়া। আমরা আবার খাই। দরজা তো খোলা। এ, আইরাম বা। আইরাম, আইরাম। দেখি মেঘ না চাইতেও বৃষ্টি। কি অর আশা? ও নুরুদ্দিন ভাই, ভালা আছো? ভালা আছি, একলা কেনে? দিদার ভাই কই? আর কইও না, তুমি তো জানো ভাইর অভ্যাস। কুনুখানো যাইতে অইলে তান একটা না একটা ভুল করিয়া ফালাইয়া থইয়া আইবা। আজকে কিতা ফালাইয়া আইছো? মোবাইল, মোবাইল থইয়া আইছইন দোকানো। অখন আমারে কইরা তুই যা, কাজলি আগুয়া, আমি আইরাম। ও আচ্ছা, আমরার দিদার ভাইর তো আর ই খাসলত আর যাইতো নায়, ভুলাভুলির খাসলত। আচ্ছা বাদ দেও, খালা কই? খালা বাসাত আছইন তো? ও আছইন বাসাত, সব আছইন না। আম্মা, আব্বা, দিদার ভাই কে আইছে? ওগো। আইরাম রে। জলদি আও, দেখো কে আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কাজলি। খালা ভালা আছইন নি? ওই রে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি পুত? জি খালা, আলহামদুলিল্লাহ ভালা আছি। তোমার আব্বা আম্মারা ভালা নি? তার শরীর ভালা নি? জি খালা, আলহামদুলিল্লাহ সব ভালা আছে। ওই জি, আইতে কুনু সমস্যা অইছে না তো? জি না, জি না খালা, কিতা সমস্যা অইতো, কও চাই? যাবো মাই। একলা কেনে বেটি? দিদার নু কই তুই লই আইবা নাকি? ওই ও। আর কইও না খালু, ভাইয়া তো, ভাইয়া যদি কুনুখানো যাইন, একটা না একটা বেড়া তো লাগাইবাউ, ভুল তো তাইন করবাউ। আম্মা, আমরার দিদার ভাইর ভুলার রোগ অইগেছে, বুঝছইন নি? এদিন কলার ফাছল লইয়া ভুলাভুলি খেলাইলে তার ভুলার রোগ অইগেছে। ইয়া আল্লাহ, মইনুদ্দিন ভাই, ই কিতা কইলা? তুমিও রে ভাই, এখনো লাগে বাইচ্চাইন্তর লাখান আচরণ কররায়। হয়, হয়, হয়। আমরার দিদারর তো আবার ভুলার রোগ আছে, হ্যাঁ। যেনো যায় তার একটা না একটা ভুল থাকি যায়। আইজ কিতা আবার ভুলিয়া থইয়া আইলো গো মাই। হয়, হয়। ঠিক কথা কইছো। হে যেনো যায়, অনো একটা ভুল করে। ওই, ঘর থাকি বারইছো যাইতায়, অউ তুরা গেছো, যাওয়ার পরেউ, ও খালা, দমলো দমলো, আমি অউ জিনিসটা ভুলিয়া থইয়া আইছি। ইগু তার একবারে মুদ্রা দোষ অইগেছে। ইগু তার আর যাইতো নায়, কুনুদিনও যাইতো নায়। আজকু না জানি কিতা ভুল করছে, আল্লায়উ জানে। আজকে আর কিতা খালু? অউ তো, আইছইন সুন্দর মতো, ঠিক আছে। বাসার সামনে দিয়া আইয়া সিএনজিটা খাড়া অইলো, ফোনো আত দিলা, ফোন নাই। এখন কিতা অইতো? আবার গেছইন তাইন ফোন আনাত। দোকানো বুঝি ফোন থইয়া আইছইন। এখন আমি কইলাম, "তুমি আইও, পরে নিবায়।" কয়, "না, না, আমি ফোন লই আইলাম, তুই যা।" ও, মনে ই মুদ্রা দোষ থাকবো। এই, এই। দিদারর ইগু জীবনো যাইতো না। খেলাইলে মানে একবার ভুলাভুলি। দূর মইনুদ্দিন ভাই, তুমিও। আচ্ছা, ও খালা, কইছিলাম, তেরা ভাই কিতা অউ আগর লাখান রইছইন? ওই গো মাই, তাইনও আগর লাখানউ রইছইন, বুঝছইন? তানরে যে আল্লায় কুনদিন বদলাইবা। ও বেটি, তোমার লগে কিতা পথো দেখা অইছে? জি অয় খালু, দেখা অইছে। আমি কইছিলাম, "সিঁড়ি বায় উঠরাম, ব্যাগটা টানিয়া লইতে পাররাম না। তে তেরা ভাই একটু ব্যাগ লও না।" কয়, "না, না, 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 100 আত দূরই থাকো।" ই কিতা? জীবনেও লইতো নায় গো মাই, তারে কথা কইয়া লাভ নাই, বুঝছো নি? আল্লায় যেন আমার কপালো তার লাখান ফুয়া দিছইন, বুঝছো? আমার ফুয়া গো মাই, কিছু লাজুক, কিছু লাজুক, কিতা একবারে লাজুক। বেটি তো কি আনলে 100 আত দূরই থাকে। ইলা ফুয়া কিন্তু অখন নিরানি বড় মুশকিল। ওই রে পুত, বুঝছো নি? এমনে আমার ফুয়াগুতা খুবই ভালা, আল্লায় দিছইন। একদিকে আমি গর্ব করিয়া কইতাম পারি যে আমার ফুয়ার লাখান ফুয়াইন অখন সচরাচর মিলে না। বুঝছি তো খালা, কিন্তু আমি তো খালাগুর বইন, আমার লগে মাতলে কিতা অইবো? আমারে কইলা আমি 100 আত দূরই থাকি। ও বেটি, শরম পায়, ইটা ঠিক অই যাইবো আস্তে আস্তে, আওয়া যাওয়া যখন করবায় সব সময়, তখন ঠিক অই যাইবো। ভাঙবো, আস্তে আস্তে শরম ভাঙি যাইবো। ও তো তার মা ছাড়া আর কুনু বেটিন্তর লগে মাত চাইতো কিতা, মাততো কিতা, দূরই থাকে। ওই রে পুত। আচ্ছা গো মাই, অখন ইতা বাদ দে। অতখান দূরই জার্নি করি আইছস। আয় আগে ভিতরে আয়, ফ্রেশ হ, আগে খাওয়া দাওয়া করে, তারপরে গপ করবে। যাও, যাও, ওই, ওই, বঞ্জিরে ভালা করে খাওয়াও নিয়া। তুই তো আছস খালি লাগাত আমার বঞ্জিগুতা। খাওয়াইয়া মোটা তাজা করে, এমনেও তো মোটা, আরো মোটা করে। কেনে আমার বইনে কিতা আমার বঞ্জিরে খাওয়াইন না নি? তোমার বাড়িত আইছে নি খাইতে করি। যাও, যাও। ইতা দিও কিন্তু ছোট মানতো খালি একটু আগুর লগে খালি লাগুন, লাগুন, পিটা পিটি নানি দিও। তোমার বাড়িত তো, তাই শরম পায় যে এখানে বুঝে না। আছে খালি, খালি, চিন্তা। ও, অখন কিতা করতে, কিছু বানাইয়া কোনো বায়না করো না। শান্তি নেই। কে ভাই, খালি বেটি না, বেটি। তোমার নাকি বেটি, বেটি উঠাইতেছে। তেরা ভাই নি? শুনা বন্ধু রে, তোর আল্লাহর দোহাই। ওই না, ভাই, ভাই। আমি দিদার। ও। বো, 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 বো। ওইটা খালি ওই, ওই। এই বুঝতে, এই বিট, ওনে বো, ওনে বো। এ, তুই মাখাল নিবি। এ, তুই মাখাল নিবি কিলা? ইগু বলে তুই এই তো, পালাইয়া। আর ভাই, তোরা বলছে ঠান্ডা খাইতো, আর ঠান্ডা খাওয়া হইয়া নাই নি। আর আমি বিল দিয়ে মোবাইল ফালাই তুই আছি, তাকে শুরু, আমি কইতাম পারি না। ও। হ্যাঁ, যাই হোক বা, আলহামদুলিল্লাহ, মোবাইলটা বিল তো বালা মানুষর আওতায় পড়ি গেছে, এর লাগি পাইলিছো, ও, যে বালা মানুষ। এই, ও তো টাল তো, স্ক্রু কোন বাদি দিলা? যদি দিলা দেখা দিত, তো টাইট দিলাম, দিয়া সুজা করলাম। ও তো টাল অইয়া দুনিয়া চলা যায় নি। কোথায়? আচ্ছা, বাদ দাও, আমি বালা টালু, আর তুমি বালা যে শিয়ানা, যে বুদ্ধিমান। তে তুমি যদি অত বুদ্ধিমান, অত শিয়ানা, তে এখনো বিয়া করো না কেনে? ওই এক মাত মাতলে রে, এ? বিয়া অইলো গি একটা বংশগত রোগ। বিয়া করাও তো তুই কিলা কইলাম আরে, হ্যাঁ? আমার কিতা রোগে ধরতো নি? তুই বাবা, এটা রোগ এই, না, তুই রোগ। তাবায়, তুই তাবায় কদিন, বাসা তাবায় কদিন। তাবা না, তাই রোগে, কাজলি থাকবো। তাই হ্যাঁ? ওটা ক্লোজ বন্ধ, লাগি থাকবো, তাই কদিন। তুমি থাকো, তুমি থাকো, ওগুরে বিদায় না রে বাবা, বাড়িত আমার যে কাম কাজ, বুঝছো না, আমি মেলা কাজ তুলি আইছি, আমার যাওয়াও লাগবো, তাই থাকবো কদিন। তাই থাকবো না নি, আর তুই যাইবে কি? আচ্ছা, ও তেরা ভাই, তুমি কিতা বিয়া করতায় না নি? আমার বিদেশর ভিসা আছে, রেডি, আমি যাইমু গি আর বেশি দিন নাই বাংলাদেশো। তুমার বিয়া কিতা খাইয়া দিতাম না নি বাবাই? যা মাবু, তুই আবার অউ মাত মাতলে রে, আবার অউ ঘুরি ফিরি অউ বিয়ার মাত মাতলে রে। আমি তোরে কইলাম না, বিয়া একটা বংশগত রোগ, অউ রোগর রুগী আমি অইতাম নায়, হে? ইয়া আল্লাহ, ইয়া সুবহান, তেরা ভাই, ইটা কিতা কও ভাই? ইটা রোগ নায় রে বউ। ইটা পুরুষ অইয়া জন্মিলে আর মেয়েলোক অইয়া জন্মিলে নায় নি, তার বিয়ার উপযুক্ত বয়স অইগেলে ইটা ফরজ বিয়া শাদি করা, বুঝছো নি? আরে ভাই, তুমার কিলা বুঝাইতাম? এই, তুই কুন কলেজো পড়ছস তুই? এ প্রফেসর অইগেছস তুই, নায় নি? লেকচার দিরে, আমারে লেকচার দিরে। আমারে তুই হিকাইরে, হে? না, আমি দক্ষিণ সমাজ করছি রে, পাইছি বই দিতা। তোর আব্বায় বিয়া করছইন নি? তে আব্বা বিয়া না করলে আমি অইলাম কিলা? ও তো করছইন তো, করছইন। তোর দাদায় বিয়া করছইন নি? ও, দাদা বিয়া তোর দাদার দাদায় বিয়া করছইন নি? করছে, করছে। ইগু বংশগত রোগ। হে, যার বলা, বুঝিলাও। রোগ না রে বউ, আল্লাহ ইসলাম এই, সিরিয়াস না অইলাম। ফরজ। ওই, ফরজ আর সুন্নত তুকাইরে রে। এই, আজকে ফজরর নামাজ পড়ছত? পড়ছত নি? আমি পড়ছত না, কই যাই ফজরর নামাজ পড়ছত না। আবার ইসলাম লইয়া মাত মাতো। বাজারো গেছি রে, বাজারো আইতে আইতে লেট অই গেছে রে ভাই, বাদে আইয়া ঘুমাইছি না, এক ঘুমে উঠি গেছি। তুই অনো থাকিস, ওগুরে। আচ্ছা মইনুদ্দিন ভাই, আমারে এখান কথা কও চাইন, ভাবিয়ে তুমার কিতা মায়া করইন নি? ও এখান কথা কইলায় নি খালার ঘরর বইন, হে? তুমার ভাবি থাকইন এক দেশো, আমি থাকি এক দেশো। মায়া কিতা বাতাসে আওয়া যাওয়া করে নি? ও হুনো চাইন, এরপরেও তো একটা টান আছে না নি? সব সময় তো ফোনে মাতো, ভিডিও কলে মাতো। তবে একটা কথা কিন্তু, তুমি কিন্তু ইদানিং খুব সুন্দর অই গেছো। হাছা নি, আমি এখন তুমার চোগো সুন্দর অই গেছি না নি? আর তুমি বিয়া করলে লন্ডনি ফুরি। আসলে লন্ডনি কইনা পাইয়া, হে তো মাথা ঠিক আছিল না। ভুল করছি খালার ঘরর বইন, ভুল করছি। আগে যদি তুমারে দেখিলিতাম, তে তুমারেও বিয়া করলাম। অইছে, অইছে। আর এখন জিভত পানি আনিয়া লাভ নাই। লন্ডনি বিয়া করছো, লন্ডনি কইনা লইয়াও থাকো। হবায় দুধ উন্দো, বুঝছো নি? খালার ঘরর বইনর বায়দি চাইও না, চাইয়াও লাভ অইতো না। আহা, খালার ঘরর বইন, লন্ডন আমি একলা যাইমু নি, লন্ডন তুমারেও লইয়া যাইমু। আমারে লইয়া যাইবায়? কিলা লইয়া যাইবায়? আমি যাই গিয়া, গিয়া ব্যবস্থা করমু নে। দরকার তো দ্বিতীয় বিয়া করিলিমু, 2 নম্বর বিয়া। ও সোনা মাই গো, তুমি ভাবিরে থইয়া আমারে বিয়া করবায়? এরে হুনো, ভাবি তুমারে আস্তা রাখবা নি, হে? ভাবির চিন্তা তুমি করিয়া লাভ নাই, ইবাজু আমি দেখমু নে, না কিতা? দেখো খালার ঘরর ভাই, বেশি আশা করিও না, জানো তো, লন্ডনি কইনা, ইতা কিন্তু খুব চালাক। আমরার দেশর লাখান নায়, কিতা মনো করছো? ভাবি তুমারে আস্তা রাখিলিবা। আমরা কিন্তু বাঙালি, ইখান বুঝতে অইবো। আমরারে আড়ানির ক্ষমতা অকলর নাই। দেখরায় নি, আমার ছোট ভাই মইনুদ্দিন কত খারাপ। এখান বিয়া করিয়া তার স্বাদ মিটছে না, হে? কয় আরোখান বিয়া করিলিতো। ছি, ছি, ছি। এখন কও, তুমি কিতা যাইবায় নি হাছাউ লন্ডন? তুমি কিতা হাছাউ আমারে বিয়া করিয়া লন্ডন লইয়া যাইবায় নি? হাছা মানে কিতা? বিয়া তো অবশ্যই করমু। বিয়া করমু, লগে আরো কততা দিমু। তুমি ইতা কুনু চিন্তা করবায় না। শিওর তো? কথা দিলাই। ঠিক আছে, আমার কুনু সমস্যা নাই। তুমি যদি হাছা আমারে বিয়া করিয়া লন্ডন লইয়া যাও, তাইলে আমার সমস্যা কিতা? আমি তো দেখি পাগল অইযিমু, হুম? ইগুরে অত ভালা লাগে কেনে? খালা, বউত দিন থাকলাম, তুমারে বাক্কা কষ্ট দিলাইছি। এখন যাইগি, দেরি করিয়া লাভ অইতো না। ও বেটি মাই, কইছিলাম কিতা, আরো কয়েকটা দিন যদি থাকিয়া যাইতে গো মাই। তুই আইছস, আমার ঘরটা একবারে ঝলমল ঝলমল করছে। ওই তো যারে গিয়া আমার ঘরখান আন্দার করিয়া ঘুমাই। খালা, ইলা কইও না। থাকলাম অনে গো, কলেজ নু খুলি গেছে, নাইলে কিলা কছাইন, আমি ইলা যাইগি নি? আমারও তো ভালা লাগছে। এরে খাড়া করো বইন, আমরার ঘরো কিতা খাইছো না খাইছো কিন্তু দেখছি না, বারা গিয়া আবার বদনাম করিও না। ইয়ে, ইয়ে, বদনাম করতাম কেনে? আমার খালায় কিতা কম খাওয়াইছইন নি? কত স্বাদ লাগছে গো খালা, ফাডিয়া মাছ যে বুনছইন আপনে, আহ, কি স্বাদ! আর ইলিশা দিয়া টেঙ্গা দিয়া রানছইন, আমার পেট ভরি ভাত খাইছি। খালা, তাইর কলেজ বন্ধ অইলে তো আইবো, আর আমি এমনিও আইমু। বদনাম করতে অইলে বা, বদনাম করতে অইলে খালার ঘরো আইও। ওই যে ফাবি মাছ খাইছো, ফাবির জাগাত গিয়া যে আলু ভাজি আর ডাইল দিয়া খাওয়াইছে। ইয়া আল্লাহ, তা কিতা কইলা রে বা, খালার ঘরো আইমু না, সেমলা। মইনুদ্দিন ভাইরে কইবায় নি মুখখান বন্ধ করইন, যাওয়ার সময় হে আমার লগে বেজাল করতো চায়। অইছে রে বা মইনুদ্দিন, তুই আর লাগিস না, তুই খালি আমার বইনজিগুতার লগে আইলেও লাগস, আইলেও লাগস। এই বেটা, বদনাম করতা কেনে? তোর লাগান না কিতা? তুই তো যেনো যাস, অনো গিয়া কস তে লবণ অইছে না, তে কিতা অইছে না, তে কিতা অইছে না, তার একটা না একটা আছে, যেটা হলো তারে দাওয়াতো লইয়া গেলায়, একটা কুতে বার করে। অইছে তে, এখন তুমি আর তার বায় চেতিও না, তারা তারা ঢং করে করি লাগতো। বুঝছি তো, সবসময় খালি ঢং করে খালি, পুরো অভ্যাস তার ছাড়ছেও না এখন। ও খালা, আমরা তো এখানে সব আছি, কিন্তু তেরা ভাই কই গেলা? তানরে দেখি দেখলাম না। আচ্ছা গো মাই হুন, তুই তেরা ভাইর কথা আর মাতিস না, তার কথা কইয়া লাভ নাই, হে যে এক জ্বালানি জ্বালার। আচ্ছা ঠিক আছে, তা লেট করিয়া লাভ নাই, আমরার লাগি দোয়া করি। আমার লাগি দোয়া করি গো খালা, আমার তো বিদেশো রই গেছে, আর কয়েকদিন আছে দেশো, যাইমুগি। ও বেটা, তুমি যে বিদেশ যাইতায়, এয়ারপোর্ট যাইবা, গিয়া কইবা যে আমি তো পাসপোর্ট তুই আনছি করো। তখন তো তোমার এই যে মন গুলা রে বাবা, তুমি বিদেশ গিয়া কিতা করতায়? আচ্ছা। জি না, জি না খালু, এগুলা করতাম না। অখন নিয়ত করছি, এক সপ্তাহ আগে পাসপোর্ট, আমি যে শার্ট পিন্দিয়া যাইমু বিদেশ, অউ পাসপোর্ট নাই নি, শার্টর লগে স্টেপলার মাইরা রাখমু। আর যদি শার্টর বদলা গেঞ্জি পিন্দিয়া যাও নি? না, না, এগু সব সময় চোখের সামনে রাখমু, যাতে ভুইলা যাই না। যাইবা রে বাবা। আচ্ছা রে বাবা, মইনুদ্দিন বাদ দে রে বা, তার কথা বাদ দে। ও বেটি হুন, খেয়াল করি যাইও, আর হুনরে খেয়াল করি লইয়া যাইস, বুঝছস? গিয়া পৌঁছিয়া গিয়াও আমারে ফোন দিয়া জানাইও। আচ্ছা। জি, আচ্ছা। আচ্ছা রে, আইও। ঘরখান অতদিন গরম আছিল, অখন যাই। আর ঘরখান খালি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইও, আইও। লতে ভাই, ও দেখো। দেখো, ও তো ভুলে গেল কিনা, ও কোন ভুলে গেল কিনা? না, আমি খুশি ভাবছি এর লাগি। আচ্ছা, আচ্ছা, খালা দেখি, আসসালামু আলাইকুম। আবার দেখো কে যাইস? জি, আচ্ছা। খেয়াল করি যাইস তো মাই। কিতা, কত প্ল্যান করলা, অইছে নি? প্ল্যান অইছে নি? অইছে রে বাবা, আস্তে আস্তে। বুঝলি? আমি তেরা মিয়া। তেরা ভাই, তেরা ভাই। তেরা ভাই, আপনে ইনো ইলা বইতাছইন? ইয়ে? তেরা ভাই ইলা বইতাছইন নি? আমরার রাস্তা ছাড়ো। কই, কই যিতায়? বাড়িত যিতাম নি। কেনে? বাড়িত যিতায় না এখন? ও মা, আমরা অতদিন আইছি, কুটুম বাড়িত কিতা অতদিন থাকইন না? থাকইন না, মাইনষে কতদিন থাকইন? কতদিন থাকইন, দিনর পর দিন থাকইন, মাসর পর মাস থাকইন। এরে, তুমি তো থাকি যাও না একবারে। দেখইন তেরা ভাই, আমরা তো বাক্কা দিন অইছে আইছি, আর সামনে আমার কলেজও খোলা। এখন যদি না যাই, তো কলেজো আমার ক্ষতি অই যাইবো। যাওয়া তো লাগবো। অন্তা কি পড়বায়, অন্তা কি যাইও? না, কলেজ বন্ধ অইলে আইবো নে, ও তেরা ভাই। তোমারে কইছি না, তুমি তো যাইবায়, তোমারে একটা শুনতে। অন্তা কি পড়বো মানে? তেরা ভাই, ইটা কিতা মাতইন? আমরারে যাইতে দেউক্কা, আমরা যাওয়ার সময় অইছে। না, না, ইনো তো কইছইন তো, আব্বায় কইছইন, মাইজিয়ে কইছইন, তো খালায় কইছইন না। কইছইন তো ঠিক আছে, মেহমান হিসাবে যতদিন থাকার অতদিন তো থাকলাম, আর কতদিন কি অর, মেহমান কি অর? কারণ আইবার সময় তোমারে তুকাইছি, পাইছি না, আইবার সময় ভিতরে আসলাম ঘরো, তুমি দরজার সামনে আর আছো। আচ্ছা, আদিনা থাকবো নে, আদিনা থাকবো নে। তুমি যাও। মানে? তেরা ভাই, ইটা কিতা মাতরা? আমি তো মাতর কিছু তোমারে কইছি না তো, তোমারে কইছি তুমি থাকতায়, আর টাইম, টাইম, টাইম। না, না, ভাইসাব আইছইন আমারে লইয়া যাওয়ার লাগি। আমার তো সামনে কলেজ খোলা, এর লাগি যাওয়া লাগে। দুই একদিন আগে না গেলে তো অইতো না। তা হোক খোলা, সমস্যা অইতো না এখানে। ইয়া আল্লাহ, অত টেকা খরচ তুমি মাতো না, তুমি তো, আমি কইছি তুমি যাও কি? কিতা কথা মানে? ইলা উবাইতা লইবো নি? আমার যাওয়া লাগবো। ও, এই, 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 কই যাও? তেরা ভাই, দেখো রাস্তা আটকাইও না। অতদিন আমি থাকছি, আর থাকতে পারতাম না। ছাড়ো, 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 ছাড়ো। তেরা ভাই। কই, কই, দেখ, দেখ। তেরা ভাই, দেখি ছাড়ো, ছাড়ো, আমরা যাইতে দাও, আমরা যাইতে দাও। বুঝছি। ভাই, ছাড়ো, বুঝছি। তেরা ভাই, আমরা ইলা যাইতে দিতাম। যা করার, আমরা খালা, খালুরে কওয়া। কওয়া লাগবো। হ্যাঁ, আমি ইয়ে করা লাগতো না। খালা? হুন রে বা মইনুদ্দিন, বিয়া শাদিটা কপালো থাকা লাগে, বুঝছস নি? খালি কইলেও অয় না। তাই যে বাটে প্ল্যান করছে, বুঝা গেছে, ওই যা, ওই যা, ওই যা, ওই গেছে, ওই গেছে। আল্লাহ। ওরে বাবা, মনো অয় আমার বড় ফুয়াগুর কপালো কুনু বিয়া শাদি নাই। খালা, ও খালা। কিতা? খালার বাড়ি যাইতে, যাইতে না মন চায় না? দূর রে বাবা, এই দেখো, মন চায় না। ও, দেখো চাইন খালা, কিতা আরম্ভ করছইন, তেরা ভাই আমরা এনে যাইতে দিরা না। তেরা যাইতে দেন না। জি না, রাস্তা তো দরজার মাঝে আটকে রাখছইন। পাইছে কিতা করে? কিতা করা মানে, কই আমরা যাইতাম না, আমরা ওই জন্য থাকতাম। আচ্ছা, বাবা, বাবা। দরজা খুলবারই দিরা না খালু। আচ্ছা, রে, দেখলাম রে। যা চাই। এই যে, এই যে, কিতা মাতো তুমি, যা চাই, যা চাই। ফুয়া যে বেরিয়ে যে গেলে 100 দূরই থাকে, আরে ও ফুয়া দরজা আটকাইলে। কিতা বা, ভাইসাব? নয়া ফোন ধরছে নি, হ্যাঁ? কিতা হলো আমি? কতদিন বেটিন দিতে পারো না, আর আজকে বেটিনদের ফোন আপনি রাখছো, তারা যাইতে দেও না। তুই সকল কথা মাতে, তুই সকল মাতে মাতে শুনে, যা। পরে ভাইবা নে, আব্বা আম্মা ডাকছেন তোমারে, তুমি আইতে। ওই, ওই, আমার ভাই নি, তারা ফুচুরি ভাই বাড়ি দিত। না, যাইতে না, যাইতে তোমার ডাকছেন কইছেন তো, যাও। আমার তো এখন কথা কই তোরে? কিতা? তোর লগে মাতি। আচ্ছা, আও। ইয়া, লাগাই আছে, লাগাই আছে, আও। তালা মারি দেও, দেও, দেও। মায়া রে। কিতা দম লইতাম খালা? অতদিন পর্যন্ত আমরা চেহারা দেখলাম না। এখন বলো, বলো, বলো। আচ্ছা, বও। সব সিধা সিধি করবে না। আচ্ছা, মাতো, তুমি মাতো। আম্মা, নে বও, আমি একটু ইমার্জেন্সি আও। আচ্ছা, তো যা। ও বেটা, তেরা বাসা। কিতা অইছে রে? হ্যাঁ। তুই বুলে যাইতে দেরে না ফুড়িরে? না, তারা যাইরা। তো আমরা যাইতাম না নি? আমরা তো অতদিন আইছি, বেড়াইছি, এখন শেষ যাইতাম নি? ওই ও, তারা তো আজকে যাইতে, তো ফুড়ি তো কলেজ খুলি গেছে রে বাবা। তখন যাইরা কিন্তু তোর কিতা অইছে? তুই বড় ডাক্তার ছেলে, কিতার লাগি? কও, ভাইঙ্গা কও। মাতো না, মানুষ কুটুম বাড়ি গেলে তাই কি? সারা জীবন তা হয়নি। কুটুম বাড়ি তো আইনো, ধরো, 5-6 দিন, 7 দিন। আমি তো তাই নি, তাই জানি না। তেরা ভাই, ইতা কিতা মাত মাতরা? অতদিন চেহারাও দেখাইলায় না, মাতলায়ও না, লুকাই লুকাই তালা খালি দূর দূর হর হর করলায়। এখন যাওয়া কি সময় অইছে না, আটকাই রাখি দিলায়। এরে, তোমার ফুয়া ইতা কিতা লাগাইছে, কও চাই? কিতা লাগাইছে, আমিও তো চিন্তা করলাম। যে ফুয়ায় বেটিন দেখলে 100 হাত দূরই থাকে, আইজ ও ফুয়ায় ও ফুড়িরে যাইতে দেয় না। আমি তো চিন্তা বুঝলাম না। এই বেটা, এই তোর কিতা অইছে? ভাঙ্গিয়া কস না কেনে? কিতা লাগি আটকাইলে? কি ভাঙ্গিয়া কও, কিতা সমস্যা? ইনো সমস্যা কিতা বা? মাঝি, আমি বিয়া করতাম। হ্যাঁ? বিয়া করতে? মা, ইখান তো বালা কথা রে পুত। তে তারারে আটকাইলে কিতার লাগি? তুই বিয়া করতে আমরারে কইতে, তারারে আটকাইবার তো কুনু দরকার নাই। তোর যেটা দরকার লাগে আমারে কইতে, তোর মারে কইতে। ওই। হ্যাঁ? তেরা ভাই বিয়া করতা? তে তো আরো বালা, আমি বিদেশ যাওয়ার আগে তেরা ভাই বিয়া খাইয়া যাইতাম পারমু। আলহামদুলিল্লাহ। ও তেরা ভাই, তুমি বিয়া করতায় বালা কথা। দাওয়াত দিও, আমরাও আইয়া খাইয়া যাইমু। তে আমরারে ইনো আটকাইয়া রাখছো কেনে? আমরা যাইগি, যে সময় তোমার বিয়া লাগবো, ওই সময় আইমু নে। ও, খালুয়ে আর খালায় নানি তোমার লাগি কইন্যা দেউক্কা আগে। এর বাদে জি কইবো, তো আমরা আইমু নে। তুমি রে বা বেশি মাতো। কিছু বুঝো না, খালি কথা আতারে দেও, আতারে দেও। না বুঝার আগে খালি মাতো, না বুঝার আগে খালি মাতো। তা তাইন গেলে কি আমি বিয়া করতাম পারি? কও চাই, আমি তো বিয়া তান করতাম। মানে? ও বেটা, তুই অতদিন কইলে বিয়া করতে না, কইলে বিয়া একটা বংশগত রোগ, তুই অখন বিয়া করতে কেনে? আব্বা, বিয়া করাটা আমি দেখলাম একটা বংশগত রোগ, আর ই রোগে যখন সবউ রোগী, তে আমি বালা থাকিয়া কিতা করতাম? এর লাগি আমি সিদ্ধান্ত নিছি, আমি বিয়া করতাম। আর আমি বিয়া করলে তান্ডব করতাম। তুই ইতা কিতা কর? কিতা কইতো আবার? তুই বিয়া করতো কইছে, ইটা তো খুশির খবর। হ্যাঁ? আর ইতার লইয়া তোমার কুনু চিন্তা করা লাগতো না, আমি আমার বইন বইনর জামাইর লগে আগেই মাতিয়া রাখিছি। আলহামদুলিল্লাহ।